สิ่งทั้งปวงบ่อยู่ใต้อำนาจของกิเลสวัฏ บ่อยู่ใต้อำนาจของกิเลสอีกแล้ว คือบ่กระทำในความอยากได้ดีมีเป็นใดๆ อีกแล้ว เอิ้นว่าอยู่เหนือ เพียงแต่ว่าใช้มัน แต่เก่าก่อนเฮาทุกคนเป็นทาส เป็นทาสทรัพย์สมบัติ เป็นทาสกาย เป็นทาสอารมณ์ก็ว่า เป็นทาสกาย เป็นทาสเวทนา เป็นทาสสัญญา เป็นทาสสังขาร เป็นทาสวิญญาณ เป็นทาสรูป เป็นทาสนาม แต่ผู้อยู่เหนือรูปกับนามไปแล้ว ใช้รูปกับนามนั่นแหละ ให้เป็นประโยชน์ต่อโลก นั่นบุคคลผู้เข้าถึงธรรม รู้ธรรมแล้ว ก็ต้องอุทิศตน อุทิศตน รับทุกข์ต่างๆ อันสิเกิดจากกาย เพราะว่าต้องอาศัยกาย อาศัยวาจา ในการสั่งสอนแสดงธรรมให้แก่หมู่สัตว์โลก รับได้ทั้งดอกไม้และก้อนหิน รับหรือบ่รับ แต่ว่าเป็นภาษาโลกว่ารับได้ ที่จริงบ่รับ บ่รับ ทนได้ แต่บ่ทน ที่จริงบ่ทน เพราะว่าหยัง มันบ่มีจุดหมายว่า เพื่อให้ได้สิ่งนั้นสิ่งนี้ จึงบ่มีความทน แต่ว่าโลกตามตาเห็น โอ้ย เพิ่นอดเพิ่นทนคักเนาะ ถ้าบ่เว้าภาษาสมมุติก็เว้าบ่ได้ เว้าวิมุตติ วิมุตติบ่มีแนวเว้า ฉะนั้นภาษาสื่อสารจึงเป็นสมมุติ สมมุติ สื่อสารเพื่อเกิดความเข้าใจ การอธิบายขยายข้อความต่างๆ ก็ต้องอาศัยภาษาสมมุติ เปรียบเทียบนัยยะต่างๆ ให้ข้อคิดแง่คิดต่างๆ ก็เลยต้องอาศัยภาษา เพราะผู้อยู่เหนือสิ่งนั้นแล้วบ่มีภาษา มีแต่ว่าง มีแต่ว่าง สุญญตา จิตอยู่โดดเดี่ยวโดยบ่มีเครื่องเกาะเกี่ยวกับอีก สุญญตวิโมกข์พร้อม และผู้เข้าถึงธรรมเพิ่นประกอบอาศัยด้วยอุปนิสัยอันเก่า ที่มีเมตตาหาประมาณบ่ได้ ที่มีกรุณาหาประมาณบ่ได้ มุทิตาหาประมาณบ่ได้ อุเบกขาหาประมาณบ่ได้ บางองค์เพิ่นเข้าถึงธรรม รู้ธรรมแล้ว บ่สั่งสอน บ่แสดง บ่สนใจไผเลย ก็อุปนิสัยของเพิ่นมาสั่งสมมาแต่เบื้องต้นโดยปุเรภพชาติ เพิ่นบ่ได้ปรารถนาว่าสิเอาไผ อย่างเช่นพระปัจเจก รู้เฉพาะตน รู้แจ้งอริยสัจสี่ อยู่เหนือธรรมทั้งปวง อยู่เหนือทุกข์สมุทัยนิโรธไปแล้ว เพิ่นนิโรธไปแล้ว เพิ่นดับอัตตานุทิฏฐิ ดับความเห็นขาด เพิ่นก็รู้อริยสัจสี่นั่นแหละ เพิ่นก็รู้เหตุและปัจจัยทั้งหลายสัตว์เวียนว่ายตายเกิด เรียกว่ารู้ปฏิจจสมุปบาท ภาษาบาลีมัน เฮาบ่เข้าใจ ปฏิจจสมุปบาท ไปแปลกันอยู่พอส่ำนั้น